本地的研究发现，年长的糖尿病患者的肌肉功能退化可能跟体内缺乏维生素 B9， 也就是我们普遍称为叶酸的维生素有关系。新宝集团综合诊疗所对56名65岁以上的糖尿病患者进行的调查显示，43%的病人缺乏维生素 B12， 20%缺乏叶酸，另外9%同时缺乏这两种维生素。缺乏叶酸的糖尿病患者当中，近半数在接受调查前的一年内曾摔倒至少一次，比率高于缺乏其他维生素的病人。研究也发现，每7个缺乏叶酸的病人中，就有5个曾服用维生素 B12 补剂品。负责这项研究的医生认为，过量维生素 B12 可能加快叶酸的新陈代谢，进而导致人体内叶酸不足。This is a cross-sectional study where folic acid is linked to decrease in muscle strength. So the logical step is to do a clinical trial, a prospective sort of study, a follow-up study, to see whether folic acid can actually reverse muscle weakness and improve muscle strength. 叶酸容易被人体吸收，许多带叶的蔬菜和水果含有叶酸，每人平均一天需摄取200到400毫克叶酸。